오늘은 제주도에서 먹었던 고기국수에서 영감을 얻어가지고 고기 라면이에요. 최다 영양가요. 당을 뺀 자리에 영양을 가득 채워 성장원 요구르트가 되다. 콕 집어 이어 1등 품질 남양. 누군가는 통증이 잠시 사라지는 것은 맛있어요. 멘타딜은 통증의 원인까지 없앤다. 멘타딜은 아픈 목에 직접 작용해. 오빠 생신 축하드려요. 선물. 뼈가 되겠다. 가까이서 보니까 막 되게 풍성하게 핀 것 같은데 조금만 멀리서 보면 짙게 폈어요. 저기 도토리 있는데 왜 안 먹지? 몇 마리 있다고? 4마리? 뭐라 뭐 일반이 두 마리 막 쫓아다니니까 확실한 건 네 마리. 확실하게 4마리라고? 어떡해? 누가 오니 살수가. 그러니까 도토리랑 조금밖에 없는데. 웃으면 지가 알아서 먹겠지. 살았어. 이틀이나 지났는데 살았다. 들으셨어요? 이게 랍스터가 우는 소리예요? 물에 10분에서 15분 정도 담궈두면 죽는다고 했는데 안 죽어요. 찔 때 움직이면 내장이 쏟아진다고 죽고 난 다음 해라 그랬는데 안 뒤지는데. 지우기가 없어가지고 이렇게 만들었어요. 열악한 환경. 이게 센 불에서 15분, 그 다음에 약한 불에서 15분, 그 다음에 뜸 들이는 게 10분 해가지고 총 45분 찐 거예요. 개봉박두. 우와. 아이고야, 이 나이가 많아서 발이 아프다. 아빠 한 잔 받으세요. 아빠 오래오래 건강하세요. 고맙다. 생신 축하합니다. 생신 축하합니다. 사랑하는 우리 아빠. 생신 축하합니다. 에미네 서있어 합니다. 또 새로운 애가 왔어요. 그때 왔던 애인가? 아, 하도 많이 오니까 이제 누가 누군지도 잘 모르겠어. 여기 있네. 좋아요인가? 야옹. 이렇게 눈도 마주쳐주네. 백점이는 양무시인데 양무시.
번도 이런 소리 들린 적 없는데. 여기 아, 저 깎아주시면 안 돼요? 야옹아. 왔는데 추워서 나가기 싫어. 아빠는 안 가시겠대. 안 멋있더라. 다 괜찮다. 지금 그래 또 해필. 아 괜찮아. 이것만 앞에. 앞에 두 개만. 오늘 저녁은 떡이랑 참외랑 밤이랑 단수계랑 계란이랑 계란이랑 과자랑. 밥 한 공기 반은 된다. 한 공기면 된다. 아빠 자. 맞아. 하나 밥 먹어 100만이 1000만이. 오늘도 추워요. 어제 엄마가 산 백합이에요. 이거는 문 열고 나오면 이제 바로 보이는 곳이니까. 오늘 구름이 저렇게 동그란 게 아까부터 계속 생기는 거예요. 근데 아까 촬영을 잘 못했는데 또 하나 생겼어요. 이게 바람 때문에 금방금방 없어지거든요. 아, 너무 귀엽다. 아, 미친 봄날씨. 못 살아. 쟤 또 누구야? 안녕. 안녕.
달아나는. 그러니까 아빠가 모아놓은 나무가 있는데 이걸로 한골은 하려고요. 너무 힘들어. 이게 너무 얇아가지고 두께 하나 했어요. 원래 한 장만 깔려고 했는데 이렇게. 이건 예쁘긴 한데 너무 시간이 오래 걸리니까 예쁘지도 않다. 막 울퉁불퉁 난리죠. 아, 오늘 날씨까지 안 도와줘가지고. 하여튼 오늘은 여기까지. 배달료가 2,000원 있었어요. 우리 어릴 땐 그냥 다 배달해줘가지고. 오늘은 묵밥을 해 먹을 거예요. 얇게 썰어야지. 에이, 왜 글루틴이야? 에이. 다 할 걸 그랬나? 아, 밥이 없어서 제법 맛이 나요. 일로 와. 일로 와. 가지 마. 가지 마. 갔다. 왜요? 동생이 추천해 줬는데 이 피가 얇아서 되게 맛있더라고요.
두꺼운 피 싫어. 뭔가 조합이 좀 하는데요. 코로나 사태로 몸살을 앓고 있는 세계 곳곳의 상황, MBC 뉴스가 전해드립니다. 맛있어. 화석 연료 문명이 붕괴하기 시작한다. 하면 되는구나. 많이 먹어. 온갖 애들이 다 왔어요. 벌레고 사람이고 꽃이 좋은가 봅니다. 오늘은 정말 너무 완벽한 날씨예요. 살아요. 그냥 이렇게 해갖고 많이 해놓으면 이거도 많이 괜찮겠나? 아, 틀리지. 강아지 보러 간 건데 괜히. 어? 움직임이 좀 더 추가가 되면 속된 말로 꾼들이 더 들어올 건데. 아유, 잘 먹겠습니다. 감사합니다. 이한 시간에 왔어. 밥 달라고. 알았어. 기다려. 와서 먹지.
진짜 오늘 날라가겠다.